ดีต่อมื้อนี้ฝนบ่ตกเนาะพี่น้อง แล้วก็บ่ฮ้อนนำ ลมพอดีพอดี อากาศจะมันดีค่ะ แมงก็บ่มี มื้อคืนนี่ไปลำ โอ้ย แมงจ่อหัวพ่อใหญ่เอ้ย ค่ะ เทิงลำเทิงสวบกินแมงพอปานอึ่ง มื้อนี้บ่มีแมงจักโตค่ะ เอาบัดทีนี้เติมน้ำมันซะก่อนเด้อ อยู่ล่างเด้อ เติมน้ำมันให้เต็มซะก่อน น้ำมันคน แม่ใหญ่ขอเพลงเดียวเด้อ จ้า จ้า ผู้เฒ่าจั่งใด๋มาซิ่งเด้อ ผู้เฒ่าฟังเพลงเบิ่นเด้อ ว้าย เป็นหมอลำ เป็นหมอร้อง ทนอดหลับอดนอนแต่ 3 ทุ่มฮอดสว่าง ถือว่างานรับจ้างแสดงให้ละเพิ่นชม สิบนิ้วขอกราบก้ม คันลำบ่ถึงใจ จงอภัยหมอลำกลอน ผู้กล่าววอนแน่เด้อท่ หมอลำขอวอนวาน วอนท่านจงได้เมตตาปราณีทุกคนน้องที่มาฟังลำ ฟังให้สมใจจริงจัง ที่ได้มาฟังท่านก็ให้สุขสันต์เต็มที่ ฟังหมอลำสนุกจริง ลำซิ่งสนุกจริงๆ บ้านเราหายซึมหายเศร้าฟังกันไป ขอโปรดและจงเห็นใจ โปรดจงอภัยสิได้แสดงคืนนี้ เป็นหมอลำทั้งพันละกำสุดฟีน ทนกำกืนทุกคืนก็ไม่ได้นอน ลำกันไปให้คนสนุกเฮฮา ปวงประชาทุกคนที่มาในงานขอเห็นใจกันหน่อย อย่าคอยกล่าวขาน ขอวอนขอวานโปรดสงสารหมอลำ ทนลำบากกากำชีวิตหมอลำหมอร้อง ไม่ได้นอนทั้งคืน ยืนสู้อยู่ที่บนเวที ทุกคนน้องพี่ได้ฟังกัน ลำซิ่งหรือลำประชัน ที่ได้มาพบกัน ขอให้สุขสันต์เต็มที่ เป็นหมอลำต้องทนละกำสุดฟีน ทนกำปีนทุกคืนก็ไม่ได้นอน ลำกันไปให้คนสนุกเฮฮา ปวงประชาทุกคนที่มาในงานขอเห็นใจกันหน่อย อย่าคอยกล่าวขาน ขอวอนขอวานโปรดสงสารหมอลำ ทนลำบากกากำชีวิตหมอลำหมอร้อง ไม่ได้นอนทั้งคืน ยืนสู้อยู่ที่บนเวที ทุกคนน้องพี่ได้ฟังกัน ลำซิ่งหรือลำประชัน ที่ได้มาพบกัน ขอให้สุขสันต์เต็มที่ ขอบคุณนะคะแฟนๆ ขอบคุณนะคะแฟนๆ จิตนาบุญเสนมากราบแฟนทุกท่าน มาลำได้ฝากความสำคัญ มาลำได้ฝากความสัมพันธ์ ให้ความสุขสันต์ไว้กับแฟนๆ พี่น้องยังไม่เด่นไม่ดัง อาศัยคนฟังนั้นเป็นกำลังใจ ช่วยเชียร์และส่งเสริมกันไปนะ ช่วยเชียร์และส่งเสริมกันไป จะดังอยู่ได้ก็อาศัยแรงเชียร์ บ่าวเจก็ไม่เมียเพล อย่าลืมเด้อ อยากให้สาวนางดัง มีงานรีบติดต่อไปฟัง มีงานรีบติดต่อไปฟัง สาวน้อยร้อยช่างฟังกันตลอดราตรี งานนี้เจ้าภาพได้จัดหา ได้รับความเมตตา กฤษณาไม่รอรี รีบตกลงทำสัญญาทันที รีบตกลงทำสัญญาทันที ได้หมอลำดี เจ้าภาพก็โอเค ดีใจดี เห็นกันละทุกท่าน มาในงานมื้อนี้ เห็นหน้าบ่หลาย น้องและอายให้ตั้งใจต่อฟังเอา คำใดนะ หรือว่าเอาให้จี้จำได้เอาไว้ แฟนๆ ก็มามากมาย มาให้กำลังใจกันอย่างทั่วหน้า น้องขอกราบขอขมา น้องขอกราบขอขมา ถ้าทางวาจาขอจงให้อภัย ถ้าว่าดีให้รีบไปหาน้องนางกฤษณาที่หน้าวัดพระยาวใหญ่ บูรพาร้อยเอ็ดนั้นยังไง บูรพาร้อยเอ็ดนั้นยังไง ไปติดต่อได้ทุกคนรู้จัก มีงานหน้าไปหาน้องใหม่ คันสนใจอยากได้ คิดน้องมาซอยงาน เชิญทุกท่าน ผู้ที่สนใจ รีบไปจองไว้ไว้ คันหามีน้องงานหน้า ค่ะ ขอบคุณค่ะ จ้ะ จ้ะ เอ้ย จักเพลงติละ เอ้ย เนาะ แต่ว่าร้องนำกันเด้อ อ่ะ ร้องซอยกันเด้อ อ่ะ ที่เพิ่นขอไว้แต่เว็นแต่ไปกินข้าวพุ้นกะ หลายเพลงอยู่นี่ อ่ะ เพลงหนึ่ง อ้าว โบรักสีดำเนาะ ร้องนำกัน เป็นหยังเป็นนำกันเด้อ ให้มันแล้วซะเนาะ ขอเนาะ จั่งค่อยฟังลำเนาะ บัดนี้เนาะ จั่งบ่ได้ติดหนี้เพิ่น อ้าว โบรักสีดำ เอาล่ะ ลูกหล่ะ เทศกาลมันมาแค่ปีกว่าๆ อย่าลืมกัน ในงานวันออกพรรษา สัญญาว่าจะรักมั่น ธูปเวียนเทียนร่วมกัน อธิษฐานจะรักมั่นภิรมย์ มีของขวัญให้มา เป็นผ้าเช็ดหน้า กระโปรงผูกผม พี่ผูกโบให้น้อง น้ามองว่าสวยคำชม น้องอายหน้าแดงนั่งก้ม หลบสายตาคม ว่าพี่จ้องมอง หากงานวันออกพรรษา ผ่านมาสีหน้าไม่ผ่อง สัญญาไม่เป็นสัญญา พบดอกฟ้าละลืมดอกฟักทอง ไม่หันมาเหลียวเกี่ยวข้อง ใจน้องเป็นโบรักสี ลืมคำอันสัญญาบอกว่า ลืมคำอันสัญญาบอกว่า ออกพรรษานั้นจะขอน้องแต่งงาน ขึ้นสู่บ้านสะกอแดงเป็นเอาบทสำเนาสำนวนบนฟังแล้ว แสงยังแววติดหูนางอยู่ แสงยังแววติดหูนางอยู่ คันสิบอกให้ฮู้เป็นวันน้องเส้นใจ ผูกรักไว้เป็นโบรักสีดำเลยบ่จดจำผู้ใส่ใจวัน บ้านนาดไม้ชายมาได้ไม่เห็นหน้า เรียกว่าความฝัน อย่ามองหนุ่มนาย ก็ให้มันหนุ่มคนนั้น มีหนุ่มเข้ามาติดพัน แต่ว่าฉันไม่ยอมคันสายตา ว่าน้องไม่ใช่หรอกนะ ด้วยใจฉัน รักมันไม่เสื่อมศรัทธา ยังจำหลักคำมั่นสัญญา ที่ว่านี้ยังจดจำ มองดูโบผูกผม เป็นผมโบสีชมพู แต่โบผูกใจหนู ทำไมล่ะเป็นโบสีดำ ผูกไม่มีทางแก้ รักแท้แต่คงไม่จำ เพียงคำของสัญญายังหาไม่เจอ คนค่อยเกิดละเมอหาว่าเพ คนค่อยเกิดละเมอหาว่าเว ผูกแก่ได้มายามเหตุผลนะ สิไปหาอยู่ไส นอนบ่ได้ก็ให้รักมันกินน้ำตารินตกหัวละบ่อนนอนเถิด อยากเปลี่ยนเรื่องไปเป็น มีความหวัง หากซ่อนรักกับผ้าเช็ดหน้าก็ยัง รูปหัวใจผ่ากลาง หัวใจคู่ดูช้ำเหลือเกิน ของฝากจากเขา ให้เราว่ารักหัวใจ แต่ทำไมใจเขาไปรักคนอื่น โบผูกผม ผ้าเช็ดหน้าน้องขอส่งคืน เอาไปให้หญิงคนอื่น สำหรับน้องไม่ต้องมาสู้ รักบ่ได้ความเจ็บความช้ำ รักบ่ได้ความเจ็บความช้ำ บ่รักสีดำทำน้องบอกบ่ละ ส่งคืนคนหลอกลวงให้เกี่ยง เจ็บเว้าบ่จื้อจำต้อง มันซ้ำคนเซ่อตัวจอย รักเขาลงคอย หัวใจกลุ่ม ขอบคุณค่ะ ม่วนอ่อนซ้อนหลาย เอาตะละ เมีย เดี๋ยวให้ตั้งใจก่อน ลำก่อนบัดนี้ ผู้มักเพลงก็ร้องเพลงแล้วบัดนี้ เบ่งลำเนาะล่ะเนาะ นี่ล่ะ ซอมีแฮงซะก่อน จ้า จ้า เดี๋ยวสิค่อยหยอดค่อยร้องให้ดอก จ้า เดี๋ยวให้เพิ่นขึ้นก่อนเด้อ ฟังจ้า ใจเย็นๆ นี่ล่ะ นานาจิตตัง มนุสสาโลเก จิตใจแต่ละคนนี่มักบ่คือกันเนาะ คุณพ่อเนาะ ฟังลำก็คือกันหั่นล่ะ ผู้มักป่นก็ว่าป่นแซ่บ ผู้มักลาบก็ว่าลาบแซ่บ คือจั่งเฮากินข้าวนี่ล่ะแม่ใหญ่ จั่งพ่อลุงลี่มักปิ้ง พ่อลุงสิงห์มักก้อย พ่อซอยนั้นมักแกง พ่อต่อแสงมักขั่ว แม่ใหญ่บัวมักป่น คนใส่กันแค้นๆ กะแนวอันนั้นมักหลาย คันมักบ่คือกันบัดนี้ เพิ่นจั่งว่าคน เกิดมาเป็นคน นี่ล่ะแม่ใหญ่ คนนี่ก็มีหลายคน มีหลายบ้าน มีหลายตำบล มีหลายอำเภอ มีหลายจังหวัดเนาะพ่อใหญ่เนาะ คนเฮา อยู่เทิงบนเวทีนี่ก็มีหลายจังหวัด อยู่ตารางนี่ก็สิมีมารวมกันรวมงานเนาะพ่อใหญ่เนาะ จั่งได้เว้าเรื่องบ้านซะก่อน บ้านในบ้าน บ้านขอนเมืองฮ้อม บ่โตซ่อมมาโดน บ้านคนกำลังดี พ่อใหญ่ศรีกำลังรวย พ่อคนช่วยมีหลาย การค้าขายความเจริญ หนทางเดินพัฒนา การศึกษาความสูง ไผก็มุ่งหาผล คนทุกข์บ่หอนดี คนมีบ่หอนให้ ไผอยากได้เฮ็ดเอา ทำเอาเด้อพ่อเด้อ แล้วเพิ่นว่าไผอยากติดคุกให้เจ้าไปเป็นโจร ว่าซั่นว่า ไผอยากยืนโดนให้รักษาความสะอาด ผู้ฉลาดให้เข้าวัดฟังธรรม ขอโทษเด้อคุณพ่อคุณแม่ ผู้ที่มาฟังลำ บ่แม่นบอกแม่นสอน ตักเตือนกันมันเป็นของธรรมดา ประมาทโทมัจจุโนปะทัง ผู้มาฟังทั้งหลาย ถ้าว่าเฮาทำนี่ มีศีลธรรมประจำใจ จะเฮ็ดได้ทำได้ มันคงเจริญไปเรื่อยๆ แล้วเป็นจั่งใดพากันถืกเลขบ่น้อคุณพ่อเอ้ย ผู้ฟังเอ้ย ถืกว่าเจ้าถืกกิน เอาอันนี้ จั่งว่าเดิกมาแล้วเสียงแซวฮ้องโห่ เดิกมาแล้วเสียงแซวฮ้องโห่ ตั้งปีตั้งโสว่าบ่ลำคนได้เสน่ห์แท้ส่ำใด ผู้อยู่ไกล ผู้อยู่ไกลบ่คือผู้อยู่ใกล้ ตาส่องมองหาตา นั่นเด้อก็แนมโคตาละบังหานางดอก จักลองมือสอนสอนไม่เฮ็ดใส่ ผู้อยู่ไกลบ่คือผู้อยู่ใกล้ ตาสิงส่องแนม เดี๋ยวเห็นแจ่มที่อยากจองขอดม เดี๋ยวเห็นแจ่มที่อยากจองขอดม ก็สมก็ใส่เหตุ ก็สมก็ใส่เหตุก็เส้นใจความใด เห็นมาลัยนวลนิ่มหวานตาเย็นทรง เด้อยาพอเก็บประวงไฟใต้ไก่ตีนดังคง เห็นละเป็นน้องสมชื่นยินดีเด้อ ยาพี่ยาฝนีเมื่อนอนละเบิ่งอะดังอะจนแจ้งบทแสดงหนักหนาปานกุลาคอน บาปหรือบุญเดียวแม่นต้องโดนละวันนี้แน่นอน บทบาทซ่อนฟังเบิ่งให้มันคัก บทบาทซ่อนฟังเบิ่งให้มันคัก ก่อนหนักก่อนเบาเก้ากลางวางซ่อน อย่าไปนอนเด้อ ไอ้ไปแรงใจให้แน่ บางอันแล้วที่นั่งน้องแย่ค่อยแก่ซอยเคีย ทำกะบ่ได้แก้วเฮีย ต้องมีเครื่องปรับปรุง ห้อยนี่พอลุงชูรสอร่อยดีควรจำ ไว้เป็นหมอลำต้องมีคนคอยให้กำลังใจจังอมวล ฮอดนั่นเด้นั่นเด้นั่นเด้ ฮอดบ่อนใดเห็นสมควรบทตลกโยกเอเฮเต็งจังนี่ ลำวัดนั่นละ แล้วนี่ก็ลำวัดนี่นานี่ ไผมันบ่ได้เรียนนำกะละกะละมา คนอยากจัดเลี้ยงลงไปสอนไปคนละท่า นั่นแล้วตำราคนละเล่มหลายเรื่องบ่ลำ นอกจากทางฝ่ายกำลำเรื่องนิทาน เขียนโบราณละคดีเรื่องเดียวกัน บางนะมีทางนะสิขอละกมเกี่ยวกัน ถึงนั่นแล้วว่าศิษย์คนครูกะยังพอว่าสิแก้กันได้อยู่นะ นอกจากทางกาวากาลสินไซ สุริวงศ์มหาวงศ์ธรรมกาธรรมในพระองค์ค่อยเขียนไว้กำอาทางสี่ ทางนั้นแล้ว 12 กำพระละมีน้อยซอยแห้ง พระองค์บ่ฮู้แจ้งสอดส่องมองเห็น เพียงแต่เป็นบทประกำเพิ่นทำเอาไว้ ว่าไม่เป็นเรื่องคนละเฮาเหตุว่า 500 ชาติ อุปมาว่าพระองค์นินนั่นแหละแถวใส่สองเลน นักปราชญ์ค่อยนี่ละแม่นขาดเฟ้นเส้นแต่งแปลงมา พระสัทธาโคดมระลึกจริงเห็นแจ้งพระองค์แย่งยังเสกดีทำสิทธา เอาอันนี้พระองค์แย่งยังสี่คดีทำ 10 ชาติ คือเตชะสุเนมะ คู่จนาวิเว พระองค์ทรงระลึกได้จริงแท้แน่นอน เตสับนั้นเสวยชาติเป็นเตเม ชาติสับนั้นเป็นมหาชนกในชาติสองรองไว้ สุสับนั้นเป็นสุวรรณสามไส พระองค์มองเห็นชาติผู้สับนั้นปุริทัศน์อำนาจกล้าปัญญาล้นเด่นคนละ มาสับนั้นเป็นมโหสถแท้ปัญญาดีขี้ขาด จาสับนั้นเป็นจันทกุมาร นาสับนั้นนาดอท่านบำเพ็ญกระทรวงเว้นถึงชั้น วิสับนั้นเป็นเวทุนบัณฑิตสร้างวางแปลงปูนเหตุ เวสับนั้นละเวสนนนิรแม่นสัตว์ทรมายไว้บนไป พระองค์คนระลึกได้คักแน่จริงจัง ด้วยพลังน้อมบารมีแน่นอนจริงแท้เขียนได้แต่เป็นขอชาดกโชคเก่า อันนั้นแล้ว นั่นแล้ว หันน่ะสิเว้าเรื่องลาว บอนสิลำมื่นนี่ละมีขอนอยู่หลาย ว่าแต่อ้ายว่า แต่อ้ายได้เรื่องเดียวกัน สิมันปานหยังล่ะ ผู้ฟังลืมง่วง ขอว่าหลวงหลาย โดนละคนละฟังต่างหาก ว่าแต่เพิ่นครูบา ถามบ่นางน้องจะสิไปให้หยังขึ้น ลิงอาสิเล่าหักเพิ่นประวัติศาสตร์ของไทย เฮาสมัยอพยพจากกินไว้บนคุณกะละมานำได้หลายอันบ้านเมือง สารเวียนเสฉวนไทยอพยพย้ายกินได้ลูกหลาน ไล่กันมาแต่ข้างฮอดถึงสุโขทัย ฮอดสมัยกรุงศรีฮอดธนบุรีตัง จังมาถึงกรุงปวงนครหลวงกรุงเทพฯ จังว่าคุณละสิได้เรียกว่าฉันละสิได้มาหลายหน่อยกว่ากัน เอานอกจากนั้นปฐมเก่าเดิมดา บัดนี้คุณขอเรื่องปฐมมาปัณณา เรื่องปฐมมามูล เรื่องปฐมมากัปได้มากมายหลายล้น ว่าลางคนมาสร้างวางคุ้มขึ้นก่อน บ่อนแต่คนเกิดขึ้นก็ตอนต้นก่อนเขา แล้วแต่ไผสิเว้าเลือกคัดจัดหา เรื่องปฐมมาปัณณา พระปฐมมาสร้างบุตรกำเนิดกลางน้ำปฐมมาเป็นแม่ กระแสลมพอเลี้ยงตนได้ใหญ่สูง ฮุ่งค่ำเช้านั้นยิ่งแสนปี จังปั้นปู่สังไคสา กับทั้งย่าสังไคสี คันเรื่องมีสันนี้ ตามคัม พีว่าพรหมสร้าง วางคุมไตรโลก โลกวิถานนานนางว่าพรหมสร้างแผ่นดิน ฝนตกมาบ่สิ้นนิด ท่วมโลกสงสาร ตกอยู่นาน 7 วัน มืดมัว 7 มื้อ ก็ 7 วันหั้น มีแต่ว่าละเจ็ดหอย 7 วันนั้น มีแต่ว่าละเจ็ดหอย เกิดเป็นไฟนี่ละแม่นโลกใหม่ ภูมิพื้นแผ่นไต พร้อมผัวเมียจึงได้ถืกกลิ่นหอมดิน หลังจากไฟลามลุกมอดไปจนสิ้น พร้อมผัวเมียหอมดินก็ร้องกินดูบ้าง ลืมต้องคิดอ่านเลยนั่นแหละ นั่นเด้อ ได้เสียศีลเสียญาณ เฮาก็เหาะบ่ขึ้นตามเรื่องกล่าวมา อิสลามกล่าวว่าผู้สร้างก่อโลกา แม่นในพระองค์โฮว่าผู้เป็นคนตั้ง คริสเตียนเขาว่าพระเยซูเกิดก่อน หือแต่คนละบ่อน หือแต่คนละก็บ่ถามสร้างต่างองค์ นี่นั่นแหละ นั่นแหละละ ห้อยคดห้อยคดก็หลายเรื่องหลายเท่า จักละสิเอาความไผมากมายหลายรุ่น เว้าเรื่องคนไทยนี่ก็ถือกิ่งมันแก่นพุทธศาสตร์ เพื่อแล่นผิดพระองค์ยึดมันก็แรงเศร้าพร้อมกันก็แรงเศร้าพร้อมกัน อันนี้มันลำ ตั้งหลักการลำ ทางโลกก็ให้มี ว่าซั่น คุณพ่อเพิ่นว่าทางธรรมก็ให้มี กล่าวแล้วว่าแต่คนเฮาเกิด โลกเกิดขึ้นมา คันโลกเกิดขึ้นมา บัดนี้คนเฮาเกิด บัดนี้พ่อใหญ่ สิได้มาฟ้อนมาย้อนใส่หมอลำ สิได้มาลำให้กันฟังจั่งซี้ แม่นเกิดมาจากไสบัดเนี่ย ตำราเด้อ คุณพ่อหมอลำกฤษณาเปิดพ้อ ก็เลยสิเว้าสู่พ่อสู่แม่ฟัง ว่าคนเฮานี่เกิดมาจากไส เกิดมาจากบักน้ำเต้าปุง พะนะพ่อใหญ่ คำว่าบักน้ำเต้าปุงนี่เกิดมาจากไส เอานิทานสู่พ่อสู่แม่ฟัง พอเป็นคติจักหน่อย เป็นหลักธรรมดา จั่งว่าฟังเด้อเจ้าก็เฒ่าแก่เกิดโดน ฉันสิเว้าเรื่องคนนี่เกิดมาครั้งแรก เกิดมาแล้วก็แปลกหลายชาติภาษา เช่นอเมริกา อังกฤษ ฝรั่ง บ่ว่าไทยก็ซ่าง พวกแงว พวกยวน ตลอดไปฮอดพวนนี่ พวกแกว พวกแมว มาบ่อนเดียวหั้นแล้วนี่ บ่ว่าไผไผ สิเว้าให้เข้าใจในเหตุผลคนเกิด คนเฮาเอากำเนิดนี่มาจากสามขุน หนึ่งขุนเข็ด สองขุนค้าน สามกับขุนลางเซิง พวกนี้เกิดมาเฮิงโดนนานความหู พวกสามขุนนี่ละอยู่ละริมฝั่งโขง เฮานั่นฝนตกลงน้ำมาท่วมโลก สามขุนนี่คิดโศกละบ่มีทางไป จั่งได้แต่งแพไหลล่องลงในน้ำ ก็น้ำไหลขึ้นเทิงแดนแทนอยู่ แพสามขุนเลยยกกระตกข้างเมืองแขน เลยอาศัยกับแนนหลายปีอยู่หั้น จั่งว่าโดนนานได้ก็หลายปีข้ามล่วง คิดฮอดบ้านเมืองแต่ละแห่งเดิม สามขุนเว้าจาต่อกับแขน ผู้ข้าขอลงไปอยู่ดินภายใต้ ก็แทนบอกให้ไปติบ่ว่า แทนเลยว่าบ่มีหยังให้เจ้าละไปไว้เฮ็ดมูล มีก็แต่ควายตัวน้อยตัวหนึ่งของแทน และสิมอบให้สามขุนเลี้ยงเอาเด้อ เจ้าให้พากันไปสร้างทางนาก็ให้ ขัดเครื่องหยังแล้วเด้อละมาเว้าต่อเฮา สั่งเท่านั้นสั่งเท่านั้น ขุนเล่าลาลงมาขันมาตำเธอก็ลองลงมาใต้ มาลงมาสังกนาส่วนหัวให้ ได้หลายปีแล้วได้กระโดนแห่ซ้ำใด ยังละบ่ทันเป็นบ้านเขตถิ่นดินคู่ ซื้อนาน้อยอ้อยหนูบ่อนขุนลงสร้าง โดนนั้นได้ควายไตหนีจากเอาไปฝังไว้ใต้นาน้อย ช่องกะนาน้อยช่องหนู นี่ล่ะพ่อใหญ่เอาไปฝังไว้ใต้นาน้อยทุ่งหนู เกิดเป็นต้นหมากน้ำหน่วยใหญ่งามหลาย หมดทั้งเครือค่ะหน่วยเดียวลำต้น จั่งว่าสามขุนได้กะดีใจสมชื่น จั่งว่าหลายขวบมื้อเครือนั้นเล่าตาย ส่วนว่าหมากน้ำเต้ายังดีนี่บ่ตายนำต้น สามขุนได้ในใจแปลกต่างเสียงอื่น เพิ่นดังก้องอยู่ใน สามขุนได้นี่เอาขวัญเจาะเบิ่ง คนอยู่หั้นไล่ล่นลักมา แคนาดา อเมริกาหั้น อังกฤษ ฝรั่ง ออกฮูขวัญพวกนี้ปัญญานั้นจังหลาย เพราะว่าขวัญคมกล้าปัญญาแหลมเฉียบ เช่นพวกเกียวพวกแมวนี่มาหั้นบ่อนเดียว ฮูซิวนี่นี่แม่นไทยเฮาออก 32 ภาษาล้วนแต่ออกจากหั้นไล่ล่นลักมา เช่นเขมรพวกหากับลาวบ่มีดัง ออกฮูซีพวกในเขมรนั้นจังนำ ลาวออกหน้าเขมรออกทีหลัง ลาวออกไปแล่นเลยต้นน้ำ มาลงไปล่างหนองหกหนองหาย กายของลาวจังงามกว่ากันกับข้า ข้านั้นบ่อาบน้ำกายมันจังกาม สีของมันจังบ่แจ้ง ยนต์เฮาทุกวัน โดนนั้นได้ละคนละลายขึ้นติม คุณแรงซึ่งจังได้ไปขอแท้เฮือส่ง แทนแต่งให้คือท่านคุณบรม ทั้งผัวเมียแต่งลงมาพร้อม มาละจัดเครื่องใส่ก็แนวหน้าที่ครบโค ลาและอิวละมาสั่งนุ่งเอง แนวเสพมาละหมอลำหมอปีแนว เสพนั่นหมอแคนหมอปีจัดให้ดีดีถ้วนหมดเกลี้ยงสู่แนว ให้ท่อนนี้ให้ท่อนนี้ละทุกสิ่งจำเอา อันฮีลังมาอย่าเที่ยวมาเด้อคุณบรม เออเลี้ยงลูกมาเมืองลุ่ม เพื่อเขากราบนี่เป็นกราบมวนตัดถิ่มบ่ยัง ตั้งแต่กี่ละคนเที่ยวหาเห็น ไปตามเครือเด้อหลังเข้าพุ่นเด้อเนี่ยไปละบ่ได้ละคนละเฮาจังอยู่ ผู้ลางคนก็สะดุดในทางเข้าเก่าหลัง คุณบรมมาตั้งสร้างโกเมืองใด ลูกจักคนละซื่อแต่ลองเบา คุณละบรมแต่งหาลูกชายไปตกแต่งหาลูกแปลงสร้างบัดสถานที่ บ่ได้สถานที่บ่ได้ ย้อนคอเยาะ ย้อนแค่แยะ ติดตารางเลย ล้วนแต่ลูกหลานขอคุณบรม อยู่บนเวทีก็ล้วนแต่ลูกหลานขอคุณบรมเนาะพ่อเนาะ เกิดมาเป็นคนไทยเฮาก็ได้ ไทยบ่ฮักไทย ไผสิฮักเฮาแม่นบ่อีพ่อ เพิ่นว่าไทยช่วยไทยร่วมใจกันประหยัด อ้าว ไทยช่วยไทย มา มามวนนำกันชาวไทย ไทยไม่ช่วยไทยแล้วใครจะมาช่วยเรา เราไม่ช่วยกันสักวันจะต้องเสียใจ เราชาวไทยเกิดเป็นไทยสายเลือดก็ไทย จงร่วมจิตร่วมใจ จงร่วมจิตร่วมใจ ช่วยเหลือไทยจะได้มั่นคง ช่วยเหลือไทยจะได้มั่นคง ไทยช่วยไทย กินของไทย ตั้งใจของไทย เที่ยวเมืองไทย ร่วมใจประหยัดเงินทอง ฮักกันสามัคคีปรองดอง ฮักกันสามัคคีปรองดอง แผ่นดินแหลมทองของไทยจะเด่น เชิญเราจะได้มัวเมาของชาวต่างแดน กินไทยแลนด์ไปที่ห้องแหนของเราชาวไทย จงร่วมจิตร่วมใจ จงร่วมจิตร่วมใจ ช่วยเหลือไทยจะได้มั่นคง ช่วยเหลือไทยจะได้มั่นคง อ้าว เป็นจังได๋ ยืดเส้นยืดสายเนาะ เฮาชาวไทย สิพาพี่น้องไปเที่ยวบัดเนี่ย Amazing Thailand ไปแต่ละภาคละภาค ภูมิสถานสิคือกันบ่พี่น้อง บัดนี้เฮาไปนำกัน เอาหันนี้ฟังเอาไว้ชาวไทยทุกท่าน ฟังเอาไว้ชาวไทยทุกท่าน เว้าเรื่องเมือง เรื่องบ้าน เรื่องบ้านไทยนั้นแต่เดิม ตอนแรกเดิมไทยอยู่หนใด อยู่แถบเขา อันไทยถิ่นไทยเดิมเขา ไทยเฮานี่เห็น มาสร้างรอยทางได้แย่ มาถือกิน อย่าเปลี่ยนสิ่งอย่าแย่งเอา เรื่องแต่เขาประวัติเก่าเมืองไทย คงเข้าใจเห็นกันที่ผ่านมาโดนแล้ว แนวที่ภูมิใจหันสำคัญอย่างใหญ่ เฮาได้เกิดเป็นไทยเสื้อใสดิ่งเหงา เฮานักแบนไทย เราชาวไทย เราเชื้อชาติไทย ปู่ก็ไทย เอายายก็ไทย ตาก็ไทย เอายายก็ไทย ลุงป้าไทย เอาอาเด็กก็ไทย ไทยเอ้ยไทย รวมใจสามัคคี ไทย ไทยนี่สามัคคีพันกัน ไทย ไทยนี่สามัคคีพันกัน เป็นภาคกลาง ภาคเหนือ และอีสาน ภาคใต้ก็ใจรวมความกัน ภาคเหนือนั้นเป็นดินไทยงาม มีทางวิว ทิวทัศน์บอดฟ้าสวยล้นละ คนงามด้วยสุดสวย เข้าของมีสถานท่องเที่ยวงามแท้อีหลี ภาคใต้นี่ละเป็นดินสมบูรณ์ มีสวนยางพารา พารา พารา พารามากมายหลายแท้ มีทางเล ก็ดมดี ต่างตาก็ดมดีแท้ๆ ทางกำภาคกลาง ภาคอีสานก็บ่ได้เบิ่งบาง เหินห่างกันหนี ดินไทยดีหิม ให้งามน้ำใจดียิ่ง หญิงชายพร้อมเห็นกันยิ้มใส่ หญิงชายพร้อมเห็นกันยิ้มใส่ ยิ้มสยามของไทยคือว่ายิ้มก่อนเว้าจาต้านต่อกัน อ้าว ขอรอยยิ้มหน่อย สยามเมืองยิ้ม ยิ้มก่อนเว้าคือคนไทยพี่น้อง อ้าว ขออีกเทื่อหนึ่ง ขอเสียงหน่อย โอ้ย อ่อนซ้อนคนไทยเฮา ไทยอีสาน ไทยอีสาน เพื่อนบ้านเรียกถิ่นไทยดี ไทยในอีสานเฮานี้ น้องพี่อยู่กันสบาย ปู่ย่าคุณตาคุณยาย ทั้งหญิงทั้งชายอยู่ในถิ่นไทยนี้ ไทยเอ๋ยไทย ไทยเอ๋ยไทย ทั้งน้อยทั้งใหญ่ ชาวใต้ชาวเหนือ น้ำเอ๋ยน้ำใจ อีสานไทยใต้หรือถิ่นไทยกลาง อยู่กันคนละทิศละทาง อยู่กันคนละทิศละทาง ไม่เคยหันหน้าสัมพันธ์ ไม่ มีอย่างนั้นสำคัญอย่างใหญ่ มีอย่างนั้นสำคัญอย่างใหญ่ ชาวไทยต้องเดินกระจายรวมความกัน ฮักกันนี่บ่ลืมกันได้ ฮักกันนี่บ่ได้ลืมได้ พี่น้องชาวไทยฮักกันบ่เบื่อ อีสานภาคเหนือภาคกลางภาคใต้ ภาคใต้ โอ้ ภาคใต้ ภาคใต้ ใจรวมแม่นร่วมกันด้วยความสัมพันธ์รักกันยิ่งใหญ่ แผ่นดินเมืองไทยของเฮาเด้อ ของเฮาเด้อ สู่คนเด้อ อันนี้ผัวสิฟังประวัติเขาจะเฝ้ามึงอ่ะเด้อ เดี๋ยวลงกว่านี้สิลำให้ฟัง แฟนๆ ทุกท่านทั้งหลาย แฟนๆ ทุกท่านทั้งหลาย ทั้งหญิงทั้งชายที่มาในงาน ดีใจที่ได้พบพาน ดีใจที่ได้พบพาน มาเที่ยวในงานฟังหมอลำซิ่ง สนุกกันจริงหัวใจผูกบาน สนุกสนานกันทุกๆ คน ทุกคนตั้งใจมาฟัง ทุกคนตั้งใจมาฟัง เพราะหมอลำดังมีชื่อมีเสียง บทบาทลีลาสำเนียง บทบาทลีลาสำเนียงสมกับชื่อเสียงเล่าลือกันมา สมปรารถนาตั้งตารอคอย เอาคอย ค่อย ค่อย ค่อยรอ เอารอ รอ รอ รอกัน รอยันถึงวันทำบุญแล้วนา ขอบคุณเจ้าภาพศรัทธา ขอบคุณเจ้าภาพศรัทธาที่ได้ไปหามาช่วยในงาน สนุกสนานลำหมอลำซิ่ง เสียงอีสานบ้านเมืองของเรา ผู้ใดละเหงาเหงาง่วงง่วง ผู้ใดละเหงาเหงาง่วงง่วง บ่มีผู้พ่วงนำเพื่อนนำหมู่ นำหมู่อย่าได้นั่งดู มาลุกขึ้นเต้น ขึ้นเต้นนะขึ้นเต้น ขึ้นเต้น ขึ้นเต้นนะขึ้นเต้น ขึ้นเต้น มาเอ็นหาอายเข้าใส่กัน สุขสันต์ด้วยกันเถิดนา สุขสันต์ด้วยกันเถิดนา ชิดชิดเข้ามาให้สนุกสนาน หมอลำสร้างความเบิกบาน หมอลำสร้างความเบิกบาน สนุกสนานร่าเริงหัวใจ สนุกสนานร่าเริงหัวใจ ผู้ใดคิดว่าอยากฟ้อน ผู้ใดคิดว่าอยากฟ้อนกับหมอลำก่อน มาฟ้อนให้ม่วน ให้ม่วน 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 เด็กพอสมควร ถ้าเมื่อยแล้วเจ้า แล้วเจ้า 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 กินเหล้าจังบ่เพลีย กินเบียร์หรือกินแม่โขง เมาเบียร์หรือเมาแม่โขง กินให้ตึงๆ อย่าเสทลา เมาเบียร์หรือเมาสุรา เมาเบียร์หรือเมาสุรา หรือเหล้าดองยา หรือดีกินซี 40 ดีกรีก็มีฤทธิ์แรง 40 ดีกรีก็มีฤทธิ์แรง สีแดงสีขาวกะเหล้า น้ำแดงน้ำขาวกะเหล้า กินแล้วก็เมาฟ้อนแอะฟ้อนแอน ฟ้อนแอน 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 ฟ้อนแอะ ฟ้อนแอน หมดแล้วจักแบนกันเนาะข้างนั้น จักแบนกันเนาะข้างนี้ จักแบนกันเนาะข้างนั้น จักแบนจักกาลูกฟ้อนสะออนเด้ แม่นบ่หลาย คุณยายคุณตาเจ้าขา คุณยายคุณตาเจ้าขา ลุงป้าน้าอานี่สนุกกันไหม เพลิดเพลินกันให้ถึงใจ เพลิดเพลินกันให้ถึงใจ ยิ่งเฉยทำไม ตบมือให้หน่อย เดินหน้าอย่าถอยเข้ามาร่วมวง ผู้ทรงหรือผู้ใหญ่บ้าน ผู้ทรงหรือผู้ใหญ่บ้าน หรือท่านกำนันฟ้อนเป็นแน่บ่ แน่บ่ แน่บ่ ฟ้อนเป็นแน่บ่ ถ้าม่วนแล้วพอแล้วสิลุกขึ้นฟ้อน ขึ้นฟ้อนนะขึ้นฟ้อน ขึ้นฟ้อน ให้ป้าย้อนเข้าใส่กัน สุข สันต์ด้วยกันเถิดนา สุขสันต์ด้วยกันเถิดนา ชิดชิดเข้ามาให้สนุกสนาน หมอลำสร้างความเบิกบาน หมอลำสร้างความเบิกบาน สนุกสนานร่าเริงหัวใจ สนุกสนานร่าเริงหัวใจ มีเมียหรือยังพี่จ๋า มีเมียหรือยังพี่จ๋า เมียพี่ไม่มาว่าเมียไม่มี เมียมีเมียพี่ต้องมา เมียมีเมียพี่ต้องมา ระวังเถิดนาว่าเมียไม่มี เมียมาอีหลีเดี๋ยวพี่ให้เมา ระวังเด้อไผเมาเหล้า ระวังเด้อไผเมาเหล้า โดนบัดเมียเมาหัวมึนหายม่วน หายม่วน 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 เมาพอสมควรถืกมัดแล้วเซ่อ แล้วเซ่อ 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 ละเมอซึม แม่นนางเอาเมามัด ขอเตือนไม่เหมือนเมาเหล้า ขอเตือนไม่เหมือนเมาเหล้า โดนมัดเมียเมาผู้ใดเซ่อ ผู้ใด